第151章诡异古董。罗金蚕咁样，我真系唔系好信，决定试试佢话。罗金蚕，呢班咁嘅蛋散喺度笃眼笃鼻，你不如赶车佢哋先呢。罗金蚕双手放喺地下上边，即时掌下生风，狂风大状，从地面上捐出咗成百条带住剧毒嘅毒蛇，好快咁样布成一个蛇阵。茅希道吞一啖口水，有啲唔敢相信，仲以为呢啲毒蛇系罗金蚕召唤出嚟对付我嘅，点知罗金蚕就目露凶光，瞬间就有三条蛇蛊冲向阿茅希道。茅希道即时吓到魂飞魄散，抌低方千川直接就掟一更啦。方千川亦都系面色大变，罗金蚕喝叫一声，即时被佢吓到屁滚尿流，拔腿就跑。其余众人见到咁，先反应过嚟啊，嘘一声，有如潮水一样，全部都退走晒。等到啲无谓人走晒之后，罗金蚕就收翻起啲古蛇，再次跪喺地下上边，态度啊都不知几咁恭敬。孟少爷，救我啊！求你。无灵儿企喺我侧跟，提防罗金蚕用诡计喺我身上边落蛊，同时我亦都催动纯阳道力嚟护住全身，笑住话：唔系啊嘛，罗大师，你前两日先对我喊打喊杀，做乜今日就咁大礼跪喺度求我啊？罗金蚕就话：几日之前我咪喺黑虎山上边要杀你嘅，点知道当晚黑我一瞓落床啫，就接二连三咁样喺度发恶梦，梦入边有人向我落毒，仲话啲毒药喺你嘅身上。我本嚟都以为只系一个梦，点知第二日起身发现自己真系中咗剧毒啊！咩话？我大吃一惊，无灵儿亦都系双目圆睁。佢从嚟未听讲过咁样嘅落毒方式嘅噃，罗大师，你嘅毒术喺苗疆至少都可以排前五，再加埋你养住金蚕，有人对你咁样落毒法，我就真系唔系好信啊！我亦都怒喝一声话：咪就系咯，你当我三岁细佬哥啊，咁啊嚟呃我？罗金蚕即时就急啦：哎呀，孟少啊！正因为我平时用惯咗毒，所以最懂毒性。我所中嘅剧毒系老夫生平见过至为恐怖嘅一种。唉，总之你再唔救我，我会变成一只大蜘蛛噶。我望咗佢一眼，喺佢嘅手臂之上，的确见到咗蜘蛛绒毛同埋肤色。我望咗眼无灵儿。佢摇摇头，睇嚟呢一切都超出咗佢嘅认知范畴。以前我啊听过系有啲方士能够将人变成畜生，有啲人为咗搵钱会将人变成牛马咁嚟为自己做嘢，但呢啲都系传说过嚟嘅野史，唔可以算数。好似罗金蚕呢一种中咗剧毒之后会慢慢变成一只蜘蛛，我都系第一次听。呢一啲苗疆巫蛊之术博大精深，孟家嘅麻衣十三门当中有关于巫蛊之术嘅记载，大多数都系记载点样破解。但系养蛊、落蛊、炼蛊呢一啲资料就真系少之又少啦。无灵儿试探佢问：呢一啲唔会系蛊毒啊嘛？罗金蚕就长叹咗一口气话：我睇佢似系蛊毒，又唔完全系蛊毒。呢一个人喺老夫最擅长嘅领域入梦落毒，目的就系要话俾老夫知，人外有日，天外有天，为人做事都要收敛一啲啊！咁样一路听落嚟，我大概都可以确定罗金蚕确实系冇呃我，佢的而且确系中咗奇毒。
我谂咗一阵就开口问佢：咁你身上边嘅骨骼有冇咩变化？罗金蝉望实我，眼神当中闪过一丝惊喜，系咁岌头：有啊，喺我肋骨附近有啲增生，可能会生出条蜘蛛脚都话唔埋噶。咁呢个落毒嘅人佢生咩样啊？佢讲说话嘅口吻系点样噶？世上绝对唔会存在啲咩入梦落毒嘅办法，应该系有人潜入到罗金蝉嘅住所，喺落毒之后，继而进入佢嘅梦境嚟警告佢。罗金蝉牛咗牛话：孟少爷，乜落毒嘅人唔系你派出去嘅咩？你回答我嘅问题先。我提高咗语调话：罗金蝉嘅身一震，好老实咁话。那个人穿着黑衫黑斗篷，斗篷下边都是空的，见不到他的面。我感觉得出他们是没有身体的，而讲说话的口吻非常地阴森和惊悚。我冷笑一声说：哼，你所有的事全部都是你罪有应得。罗金蝉听到我这样说，还以为这毒真是我落的，于是就连连咁样哀求：唉，系啊，我就知道孟少爷实识佢哋嘅。只要你救得到我，我能够以苗疆嘅古神发誓，日后绝对唔会再加害于少爷。否则嘅话，万古穿心，魂飞魄散。呢番说话，毛灵儿真系听到一头雾水，直接咁样问我：师弟啊！乜你几时变到咁精通巫蛊，仲可以御灵落蛊虫噶？本集经已播讲完毕。如果对我马鞍嘅风水秘术有何指教，欢迎你收藏、点赞以及留言。第152章。千年尸虫，我笑住话：当然唔系我啦，但系最大嘅原因我大概估到啦。而且呢一种毒我可以解。罗大师，起身先啦。如果我冇估错嘅说话，呢一样系魔女留低嘅反制手段。最绝嘅系用罗金蝉最擅长嘅蛊毒嚟收拾佢。呢一手真系将罗金蝉医得服服帖帖。罗金蝉见你有希望，慢慢咁样企翻起身。毛灵儿始终皱实嘅眉头，见我冇讲原因，亦都冇去追问。不过佢自放心唔落嘅就系罗金蝉，就话：罗大师，虽然你以苗疆嘅古神名义发毒咒。但是你毕竟带住金蝉蛊，始终会威胁到我哋嘅噃。罗金蝉话：我可以封住金蝉蛊，或者你哋用符纸。再系唔够嘅说话，我可以烧死埋佢都得。毛灵儿就连忙摇摇头：嗯，唔使。金蝉蛊毕竟系苗疆第一神蛊虫。我的意思是说，将它暂时放入这一口水晶棺木当中，那就得了。此话一出，罗金蝉不由得对毛灵儿另眼相看，露出了赞许的目光。我微微暗入头，罗金蝉就将封住金蝉蛊的罐放入了水晶棺材入边，合埋之后，我又贴上两张禁制符。在处理好金蝉之后，我就开始替罗金蝉嚟解毒。落毒嘅人话俾罗金蝉知，我可以解毒。咁解毒嘅方法就一定喺天魔经入边。罗金蝉除咗兽皮上衣，露出上半身，佢身上有住唔少毒虫撕咬嘅痕迹，睇得出养蛊真系好唔容易，免不了经常俾呢啲毒虫嚟细咬。这个时候他身上冒出了不少蜘蛛的绒毛，主要的经络经已发黑。这只毒真是认真犀利，非常咁鬼骨。我问他：你知不知道为什么会要你变成蜘蛛啊？
罗金蝉话：咁啊，实喺系我当日喺黑虎波上边用过啲蜘蛛蛊啦。我笑住话：咁你都蠢唔晒，就系要喺你最擅长嘅领域嚟收拾下你先得。唉，今次执翻呢条老命，我会即刻翻苗疆，再都唔敢乱嚟噶啦。我快速咁样回忆起《天魔经》入边嘅内容，的确系有万能嘅驱虫口诀。我叫毛灵儿揾咗个搪瓷碗过嚟，又整一盏油灯同一把好锋利嘅刀仔。我用刀仔喺罗金蝉背后割咗三个刀口，吹动口诀嚟逼啲黑血出嚟。天魔解道，蛊虫现身。话音刚落，从第三个刀口入边就跳出咗好似指甲盖咁大嘅黑色虫仔，落咗喺个搪瓷碗入边，不停咁样翻动。罗金蝉望咗一眼，即时成块面都白晒，而毛灵儿亦都呆住咗。我就问罗金蝉：乜你以前冇见过呢只蛊虫咩？点解连你自己都逼唔到佢出嚟啊？罗金蝉就慢慢回过神话：呢一隻係尸虫啊，係喺嗰啲千年罕物嘅体内先养得成㗎。佢性能诡异，肯定能够模仿血蜘蛛嘅毒性。唉，唔怪之得可以将我变成蜘蛛啦。吓，係千年罕物身上养嘅尸虫啊。我一下子諗到咗同藏龙山主人看门口嘅嗰只千年罕物，亦就系话尸虫传世嘅时间好可能系喺千年之上。相反，罗金蝉养嘅金蝉蛊最多都系得100年，所以佢冇法子自救。咁睇上嚟，呢招到底系唔系魔女留低嘅反制手段，都好难以判断。呢个时候，落喺搪瓷碗入边嘅小尸虫忽然一下子跳起身，我一手推开咗毛灵儿，跟住追咗上去。尸虫飞得好快，转眼之间就兜入咗屋内，对准咗仲瞓到凛凛嘅孟英虎就冲咗过去。我心谂弊家伙啦，睇嚟尸虫并唔系魔女留低用嚟保护孟英虎，而系有人借住罗金蝉嘅尸体带入嚟偷袭孟英虎噶。与此同时，都系借此去搞清楚我到底有冇学到《天魔经》入边嘅内容。一谂到呢度，我即时成个人吓到成身冷汗。本集经已播讲完毕。如果对我马鞍嘅风水秘术有何指教，欢迎你收藏、点赞以及留言。第153章交谈。就喺尸虫冲到孟英虎面前嘅时候，魔灵小珍突然出现，双手合，身上边散发出复杂嘅气息，交织成一道密集嘅大网，挡住咗尸虫嘅攻击线路。尸虫喺空中盘旋，身上边都散发住好浓郁嘅尸气，成间屋嘅视线即时变得好模糊。毛灵儿把声就喺外边传过嚟：师弟，唔理系啲咩虫都好，喺未入侵身体之前都系最怕火噶，用孟家雷火诀。听到呢度，我双手快速结印，大嗌一声：麻衣中门，六丁六甲，五雷引火，诛杀妖邪，急急如律令。顺阳道力，顺住结印嘅手势转动，两道雷火喺手指尖飙出嚟，突破咗黑色嘅尸气，直接将尸虫包裹住。尸虫连挣扎得嚟唔切挣扎，好快就喺雷火诀嘅焚烧之下化为咗虚无。间房入面即时弥漫住一股奇臭嘅怪味，我开咗个窗吹咗好一排先散。搞得咁大动静，孟英虎就只係翻咗个身继续瞓觉。虽然只係虚惊一场，但我个心都仲喺度啵啵啵啵咁样跳。
若然唔系魔灵小镇及时出手，只尸虫好可能经已落到喺孟英府嘅身上。呢个时候，魔灵小镇咳嗽几声，佢用尽全力缠住咗只尸虫，搞到自己身上边啲气息都好凌乱，望起身有啲虚弱。谂唔到佢都仲系唔肯放过少主人，连咁远都要追杀到过嚟。佢咁样一讲，我亦都大致估得到啦，就问：系唔系藏龙山主人派过嚟嘅？魔灵小镇就咁岌头。我心谂，藏龙山主人先系叫冷花雨嚟同我送礼，然后冷花雨又出手救我。之但系今日佢搞条咁嘅尸虫嚟试探我，又动用到咁嘅狠毒手段嚟杀孟英府。佢到底需要搞边科呢？谂到呢度，我忍唔住问小珍：小珍啊，佢同你屋企嘅女主人到底系咩关系啊？魔灵小珍担高头望实我，有啲为难咁话：我知道得都唔系咁清楚，但系就算知，我都唔可以讲噶，只能话系同一个预言有关。预言，我不由得周实堂眉，转念一谂，三只魔灵只系仆人，知道嘅唔会太多。我冇追问落去，吩咐佢哋照顾好孟英府，就离开咗间房。罗金蚕嘅气息好翻好多，身上边生出嚟嗰啲蜘蛛绒毛已经甩得七七八八。剩低嗰些少毒素，以佢嘅道行唔会有咩性命之忧。我嗌古甲道斟一杯茶递俾佢，罗金蚕就好客气咁话：孟少爷宅心仁厚，救得我脱离苦海，呢一份恩情在下真系没齿难忘啊！我笑住咁问：咁你唔好再同罗揭报仇啦。罗金蚕块面一红。佢话：仔细一谂，你个衰仔确实系德行卑劣，只系老夫咁多年嚟好唔容易至揾到个传人，佢又咁有天赋，唉，就为咗个咁嘅衰仔去出气，真系懵到上心口咯。我自己都暗暗好笑，你罗金蚕亦都唔系啲咩德行贵重之人。话埋，等你元气恢复之后，又是会翻嚟揾我报仇啊！罗金蚕似乎睇出咗我喺度谂乜，就话：当年你阿爷孟咗去过湘西，喺十万大山嗰处就逗留过一段时间。我同佢打过交道，你都颇有佢嘅遗风嘅。我话过以后唔会再揾你报仇，咁就系唔会再揾。我对古神发个誓，终生都唔会违背的。在苗疆古人的心中，古神是至高无上。我见他这么坦荡承认，也都说确实是的，冤家宜解不宜见。不过我已经成为了风水圈入边的大魔头，日后啊，罗大师都是离我远点好，费事牵连你啊。罗金蚕就大笑，养蛊嘅人亦正亦邪，怕且好多人都会将我当成邪魔外道啫。佢又向住窗外望咗一眼，眼神都有啲心碎咁话：当年我同你阿爷喺苗疆一处大山之中发现咗一个大墓，喺入边啊走咗一只非常厉害嘅僵尸出嚟。如果你得闲嚟到苗疆，就要麻烦你帮我手去捉嗰只僵尸的噃。爷爷啊，确实去过苗疆，但我真系谂唔到佢同罗金蚕亦都有过交流，就好奇咁问：系一个咩墓里头嘅僵尸啊？应该系唐朝时期嘅大墓，亦都系一只女尸。但系最诡异嘅系，佢当时都驮住身几噶，佢压低把声讲，神情显得非常凝重。佢讲嘅呢啲特征，
同魔女真係比较相似。咁你又知道条女尸仲喺苗疆？我问佢，罗金蚕就好笃定咁话，佢冇离开到，仲守喺嗰个大墓附近。盲座同我讲，若然喺30年之内我都仲系解决唔到嘅，就请孟家人去一趟苗疆。我本嚟以为自己系永远都唔使开呢个口嘅，估唔到你救得我条命，我哋反而成为咗朋友。今趟我咁样邀请你去翻，咁啱咪印证咗你阿爷讲嘅说话咯。本集经已播讲完毕。如果对我马鞍嘅风水秘术有何指教，欢迎你收藏、点赞以及留言。第154章苗疆大墓。我皱实眉头望住罗金蚕，爷爷30年前讲嘅嘢根本就无从考证。再讲啊，我做乜要为一条女尸行咁远水路噃？我盯实罗金蚕话：罗大师，你唔系揾我笨啊嘛？孟少爷，我都知你会怀疑噶啦。咁我问你啊，孟座嗰把桃木剑点解又见唔到你用啊？我估唔到佢会突然咁样问，就话：哦，嗰把桃木剑已经唔见咗啦噃，而家我用嘅系黑龙遮。佢合搭热柴又话：老实讲啊，喺嚟东江市之前，我喺苗疆曾经见过嗰把桃木剑。当然，你可能会觉得世上嘅桃木剑多不胜数，我见到嘅嗰把未必系盲座嘅嗰把。冇错啊，一把桃木剑都证明唔到啲乜嘢。知道系咁噃，揸剑嘅嗰个人乃系着住灰袍嘅白色骷髅人噃。咩话？我忍唔住大声叫出嚟。手持桃木剑嘅骷髅人肯定系我龙阿爹孟青山。不过会唔会系罗金蚕打听到近期东江所发生嘅故事，就捻造出我龙阿爹出现喺苗疆嘅呢条线索，借此去引我过去呢？罗金蚕见到我有所保留，就话：唉，睇嚟你都仲系唔系好愿意相信，咁我就唔勉强啦。嗰隻白色骷髅人本领好高，我见到佢入咗嗰个唐代古墓入边，就冇再出过嚟。而家变成点样，就不而得知咯。我成个人变得有啲紧张起身。会唔会系我阿爹去昆仑山之前先去咗一趟苗疆呢？我依旧都系将信将疑咁问，唔好介意，我至多都系信你50%啫。或者罗大师，你仲有冇其他证据添啊？罗金蚕沉思咗一阵，话：其他嘅证明我就冇啦，不过呢一切都系我亲眼所见。如果你系惊我害你嘅说话，你大可以先去你五师姐嗰个茶花洞一趟啊！说话讲到尽啦，罗金蚕企咗起身，双手一拜，又行到去水晶棺材面前，将装住金蚕骨嗰个罐攞翻起身，挂翻喺自己条腰度，就飘然而去，只系赖低我一个人，依旧处于一个困惑之中。若然罗金蚕系所言非虚嘅说话，我必须马上要赶去苗疆。我问毛灵儿：五师姐，你觉得呢个罗金蚕系真定假啦？会唔会系特登引我去苗疆，借住佢嘅主场优势嚟对我复仇啦？毛灵儿谂一阵，摇摇头话：我睇就唔会啦。以罗金蚕嘅个性，佢唔会搞得咁复杂嘅。再讲，你若然真系要去苗疆，仲有我茶花董嚟同你兜底咧，边个伤得到你噃？啊，咁嘅说话，
我哋嗱嗱临处理好东江嘅事，就即刻赶去苗疆啦。毛灵儿就安慰我：好啦好啦，师弟，你使乜咁紧张啫？平常人困喺个墓道就话危险啫，但系你一啲体质特殊，根本就唔需要担心。所以啊，你唔好再乱谂嘢啦。旁观者清，当局者迷。我即时长舒咗口气话：啊，系啊，我真系懵啦。佢跟住话：听日我要去揾趟二师姐先，然后再谂办法将大师姐带嚟方家。迷仙个方千川啊，都唔系人敢品噶。嗯，冇错，喺我哋离开东江之前，一定要收拾咗方千川呢个家伙至得。过咗几个钟，等到个天黑齐之后，嗰只派去保护郭元玉嘅魔灵忽然翻到嚟。魔灵小珍就话佢知你有个新名啦，咁佢只眼闪下闪下，显得好高兴，向我报告咗郭元玉嘅消息。喺呢几日以嚟，佢终于保住咗生魂，唔会有性命危险，只系所中嘅洞依然无法清除。我岌岌头，示意佢退下休息。郭元玉脱离咗生命危险，亦都算系魔女实现咗我嘅愿望。唯一嘅遗憾就系赤佬相思洞依然系无药可解。而如今我同郭元玉嘅关系行向咗破裂，国家就一定唔允许郭元玉再次嫁俾我㗎喇。我哋两个人短暂嘅姻缘算系无疾而终。好在我计划要去一趟苗疆，话唔埋可以借此机会喺苗疆搜寻一番，睇下搵唔搵到呢一隻毒嘅解药。这个时候我喺日头力战咗三场，又替罗金蚕解一股毒，经已就有啲疲倦，于是盘腿入定，进入咗一个放松嘅状态。不知不觉之中，我发梦梦到一间阴森嘅大墓入边，一个阔大嘅棺材里头装满晒血水，一个骷髅人喺呢个血水之中挣扎。我向住个骷髅人跑，都未等我靠近，就有一把锋利嘅铁剑刉中咗我嘅心脏。啊！我惨叫咗一声，喺梦入边惊醒咗过嚟，一路抹住额头啲汗，一路回忆起梦入边嘅内容。我嘅心情变得起伏不定，决定为呢一件事占一卦再讲。占卦嘅结果出嚟，系一个团卦。团卦拉上震下坎，是六十四卦中罕见的凶卦，主险象环生，前途坎坷，生死未卜。虽然这个卦象亦都代表一个大的变数，但是要咬牙坚持下去，才能够拨云见日。我的心搞到越来越乱，迷迷蒙蒙就睡到天光了。本集经已播讲完毕。如果对我马鞍的风水秘术有何指教，欢迎你收藏、点赞以及留言。第155章，月夜降临。毛灵儿一早就出去，直到中午时分才回翻嚟，好焦急咁话：师弟啊！张松鹤唔俾二师姐见我啊！佢话夜晚黑会嚟呢度拜访、啊。呢一个张松鹤喺黑虎山黄泉门户嗰阵，佢并唔赞同二师姐嚟帮我。除此之外，我对佢就并唔熟悉，好难判断佢嘅为人。只话是话，佢系长辈，我系晚辈，佢冇理由要亲自嚟登门拜访嘅噃。咁系为咗咩事啊？我问。毛灵儿就忧心忡忡咁话：我都讲唔上啊，但系佢唔俾我哋见二师姐，我觉得龙虎山镇魔台系要嚟对付你啦。龙虎山镇魔台系道门三山之一，那系道门祖庭所在。龙虎山同我爷爷嘅交情好深，
如果唔系，都唔会将二师姐送到嚟藏龙山拜喺我爷爷门下。最重要嘅一点系镇魔台嘅老神仙，亦就系二师姐张佩根嘅爷爷，系个得道高人，系唔会受到世俗看法所误导嘅。如今话龙虎山要嚟对付我，都仲系令我感到相当之震惊。古甲道即时提议话：少爷啊，我哋使唔使即刻离开东江啊？成个玄门江湖系冇人能够同镇魔台对抗噶。唔使，我哋冇必要逃走，即管留低睇下点啦。毛灵儿同古甲道对望咗一眼，就冇再嚟劝我。行时分，我换翻件干净嘅麻衣，将黑龙遮放喺手边，静待天师傅嘅光临。天一入黑啫，果然就响起咗焗焗嘅敲门声。古甲道就连忙派去开门。诶，张小姐，你点解会嚟嘅？只见张佩锦着住一身得体嘅道袍，表情凝重咁话：师弟啊，我爷爷嚟咗啦。吓，竟然连佢老人家都亲自嚟埋，睇嚟镇魔台今次绝对唔系拜访咁简单。张佩锦嘅爷爷张月夜乃系道门三山之中最有资格、最神秘嘅高人之一。佢嘅名号虽然唔喺十三太保之中，但佢就却能媲美南麻衣同北老九。玄门有句说话系咁形容佢嘅：月夜降临，白魔退却。这个时候，我连忙起身出去迎客。当我行过二师姐侧跟嘅时候，佢表情凝重，压低把声话：师弟啊，你千祈唔好同我爷爷顶颈啊！见到张佩锦神色凝重，又唔敢讲明原因，我唯有岌岌头。随即，我就见到八个镇魔台嘅道士鱼贯而入，紧接住张松鹤就陪住一个鹤发童颜嘅老人行喺最后。咁唔使多介绍啦，嗰个老人就系张月夜。佢气机充沛，全身鼓荡住罡气，系真正嘅高人。而按照炼气嘅境界嚟划分，佢系属于登天真龙境嘅第三境，绝对系道力深如大海，隻手可引天雷，一草一木皆能斩魔级数。张月夜入到嚟之后，直接就话：孟安，你爷爷系唔系真系上咗藏龙山啊？我好恭敬咁话：系啊，佢上咗山之后就冇再落过嚟啦。张月夜就好赞许咁话：孟座上山，佩服。多谢老神仙夸赞。好啦，你喺黑虎波接生嘅嗰个细路，你照顾唔嚟嘅，都系交由我镇魔台由老夫亲自处理啦。听到呢句说话，我成个人当堂呆住，估唔到张月夜是为了孟英虎而来的。听说龙虎山镇魔台上边有住一块天然的花岗岩，传说是老祖天师张道陵在这里羽化登仙之地。那将孟英虎交给张月夜，张月夜就实会将它放在这块镇魔石上边，用天雷来杀了它。于是我就说：啊，唔使麻烦老神仙啊，佢系我细佬，理应系由我照顾嘅。张佩锦一听，内心即系急到咬咬声。张月夜明显有啲发嬲，佢反问：乜你唔知道呢个苏克嘅母亲系边个咩？我确实系唔知，不过亦都估到六七成噶啦。尽管系咁，但我应承过佢阿娘，一定会好好咁照顾佢。而家若然随意交由他人处理，
咁我孟安岂唔系变咗一个不讲信义之人咩？还请老神仙唔好为难我啦。张月夜一听，双目射出龙虎精光，喝话：咁若然老夫一定要为难你呢？佢讲说话嘅同时，一股强劲嘅压迫力就直扑咗过嚟。本集经已播讲完毕。如果对我马鞍嘅风水秘术有何指教，欢迎你收藏、点赞以及留言。